Sal kisani yagulono ponchayat chongmari. O chongmarino bwskango toniwino hasteni joto ponchayat amchaibo kok pherwi tongo haphang naikolnai bodol. Hasteni kuchuk beremni ojamani simi chengwi montri MLA jotono kok pirmungo nokharwi tongo. Chasalo kok pirmungo nokharwi nainani bagwi salchi hangkoro thangkha Pradesh BJP ni President Rajiv Bhattacharya. A salo kok pirmungni samung bwtang rokno cherwi nainani bagwi salchi hangkorni Rishyamukh Bidhan Sabha bai khopjak Boros Colony tei Belonia Mondol bai khopjak Maisora Kolaberia amchaini camp no thangwi naiwi kha bo. Sal kisa romwi hasteni salchi hangkoro watwi phaimani bagwi twi torwi thangkha. O situation no amchaini lukurokni nok nogo twi hapbaikha. Aboni bagwino borokni tongnani bagwi haphangni bwkhaktwi kaisa camp swnamjakha. Chasalo kok pirmungni samung bwtang kokrokno naimani yagulo joto camp rokno thangwi naiwi kha Pradesh BJP ni President Rajiv Bhattacharya. Camp tongnai joto lukurok baino kok sakha bo tei jotono haphangni bwkhaktwi chubachu khlaijaknai hwnwi bo sakha. আমি দক্ষিণ জেলায় আগামী পঞ্চায়েত নির্বাচনকে সামনে রেখে পঞ্চায়েতের নির্বাচনী প্রচার কীরকম চলছে সেটা খোঁজখবর নেওয়ার জন্য আসি। এবং ইতিমধ্যে আপনারা জানেন, দক্ষিণ জেলার বিলোনিয়া, ঋষ্যমুখ এলাকায় ভারী বর্ষণের ফলে কিছু কিছু জায়গায় প্লাবিত হয়েছে এবং মানুষের যে থাকার বসতঘর, সেখানেও জল এসেছে। তো তারা কিছু কিছু জায়গায় শরণার্থীরা এসছেন। তো এই তাদেরকে দেখার জন্য এবং তাদের সরকারি ব্যবস্থায় কি কি সুযোগ সুবিধা পাচ্ছেন, সেগুলি দেখার জন্য এখানে এসেছি। গতকালকেও রাত্রিবেলা আমার সঙ্গে মাননীয় মুখ্যমন্ত্রীর কথা হয়েছে এবং মাননীয় মুখ্যমন্ত্রীও সেই খবর পেয়ে আমাদের এই দক্ষিণ জেলার ডিএম, এসডিএম তাদের সঙ্গে কথা বলেছেন। কৃষক যারা রয়েছেন তাদের যাতে ক্ষতিগ্রস্ত না হয় তার দিকেও নজর দৃষ্টি রাখবে সরকার। এবং যারা এখানে শরণার্থী শিবিরে এসছেন, ক্যাম্পে এসছেন, তাদের আমাদের সরকারের তরফ থেকে তো সেখানে পরিষেবা দেওয়ার জন্য চেষ্টা করছি, মানে পরিষেবাও দিচ্ছে। পাশাপাশি আমাদের যারা সংগঠনের রয়েছে, মণ্ডল সভাপতি থেকে শুরু করে আমার জেলা নেতৃত্ব, রাজ্য নেতৃত্ব যারাই রয়েছেন, তারাও কিছু না কিছু ত্রাণ সামগ্রী পৌঁছে দেওয়ার কাজ করছেন এবং তাদের পাশে রয়েছে। এবং আগামী দিনে তাদের ক্ষতিপূরণ, তারা যাতে ক্ষতিপূরণ পায়, সেদিকেও আমাদের সরকার দৃষ্টি রাখবে। Bureau Report, Kok Khorang.